వెల్కమ్ టు వాసవి హోమ్స్ అండ్ ప్రాపర్టీస్. ఈరోజు మనం మియాపూర్ దగ్గర ఉన్న హెచ్ఎంటి స్వర్ణపురి కాలనీలో ఉన్నాం. ఈ పర్టికులర్ కాలనీ వచ్చేసి మనకి మియాపూర్ క్రాస్ రోడ్స్ నుంచి 4 కిలోమీటర్స్ డిస్టెన్స్ ఉంటుంది. సో మనకి ప్రజెంట్ ఇక్కడ వచ్చేసి 1440 sft ఈస్ట్ అండ్ వెస్ట్ ఫేసింగ్స్లో మనకి 3 BHK అవైలబుల్గా ఉన్నాయి. సో కింద ఇదంతా మనకి పార్కింగ్ వస్తుంది. ఇది వచ్చేసి మనకి హెచ్ఎండి అప్రూవ్డ్ అపార్ట్మెంట్. ఒకసారి పైకి వెళ్ళి చూద్దాం ఫ్లాట్ ఎలా ఉందో. సో మనకి బయట కారిడార్ ఇలా వస్తుంది, స్టెప్స్, ఇక్కడ లిఫ్ట్ ఉంటుంది. ఇది మనం చూడబోయే ఫ్లాట్ 1440 sft వెస్ట్ ఫేసింగ్. సో ఇదంతా మనకి హాల్ వస్తుంది. ఇది హాల్. నెక్స్ట్ ఇది మనకి డైనింగ్ ఏరియా వస్తుంది. డైనింగ్ ఏరియా కానుకొని మనకి బాల్కనీ ఉంది. సో హాల్లోంచి మనం లెఫ్ట్కి రాగానే ఇక్కడ మనకి కామన్ బాత్రూమ్ కనిపిస్తుంది. కామన్ బాత్రూమ్కి పక్కనే మనకి ఇది గెస్ట్ బెడ్రూమ్ ఒకటి ఉంది. ఇది గెస్ట్ బెడ్రూమ్ వస్తుంది. అండ్ నెక్స్ట్ ఇదంతా మనకి డైనింగ్ ఏరియా, పక్కన బాల్కనీ ఇచ్చారు. సో ఇది వచ్చేసి మనకి పూజా రూమ్ పక్కన మనకి కిచెన్ వస్తుంది. కిచెన్ కానుకొని మనకి ఇది వాష్ ఏరియా. నెక్స్ట్ మనకి ఇది మాస్టర్ బెడ్రూమ్. మొత్తం మాస్టర్ బెడ్రూమ్ వస్తుంది విత్ అటాచ్డ్ వాష్రూమ్ వస్తుంది. అండ్ నెక్స్ట్ చిల్డ్రన్స్ బెడ్రూమ్. ఇది మనకి చిల్డ్రన్స్ బెడ్రూమ్ వస్తుంది. సో ఇక్కడ కామన్ బాత్రూమ్ వస్తుంది. ఈ ప్రాపర్టీ గురించి మీకు ఇంకా ఏమైనా డీటెయిల్స్ కావాలి అంటే కనుక కింద ఉన్న నెంబర్ని కాంటాక్ట్ చేయండి. సో మీకు ఫ్లోర్ ప్లాన్స్ కానీ ప్రైస్ డీటెయిల్స్ కానీ అన్నీ ఫార్వర్డ్ చేస్తాము. అండ్ మియాపూర్లో కానీ నిజాంపేట్లో కానీ మీకు గేటెడ్ కమ్యూనిటీలో కానీ లేదా స్టాండర్లోన్లో కానీ అపార్ట్మెంట్స్ కోసం ఏమైనా చూస్తున్నట్టయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో మా ఛానల్లో ఏంటి అంటే హైదరాబాద్లో ఉన్న అన్ని ఏరియాస్కి సంబంధించిన ప్రాపర్టీ వీడియోస్ ఉంటాయి. కోకాపేట్, కొల్లూరు, తెల్లాపూర్, మణికొండ, అల్కాపురి టౌన్షిప్, గచ్చిబౌలి అండ్ మియాపూర్, కొండాపూర్ అన్ని ఏరియాస్లో కూడా. సో మీరు అవన్నీ వాచ్ చేయొచ్చు. సో ప్లీజ్ సబ్స్క్రైబ్ అవర్ ఛానల్ అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.